가는 동안 턱 하고 막혔다가 하시는 분들이 있잖아요. 자다가 이렇게 숨이 딱 막혀 들어가는 그것이 5번, 7번 정도 이렇게 반복되거나 하면 이건 치료를 해야 되는데, 왜 심각하냐면 내 몸에는 산소가 필요하니까 심장이 그 순간 100m 달리기를 하거든요. 3배, 4배를 엄청 빨리 뛰어요. 피로를 풀려고 누웠는데 가면서 100m 달리기를 하는 상황이 되니까 심장에는 엄청난 무리가 오는 거죠. 심장의 혈관에 이제 좀 뭔가 찌꺼기가 끼어 있어서 막힌 거나 이런 것들이 기본적으로 있는 사람들 같은 경우에는 무리가 올 수밖에 없고, 세포가 일을 하고 나면 이쪽은 쓰레기가 생기잖아요. 그럼 쓰레기들이 또 다시 심장에 있는 근육들을 아프게 해서 너무 과도하게 두껍게 만든다거나 아니면 뇌에도 무슨 문제가 생길 수 있도록 만든다거나 하는 것들이 있기 때문에 거기까지 가기 전에 치료가 필요하다고 할 수 있어요.